వెల్కమ్ టు అవర్ ఛానల్ తనిష్ ఫుడ్ జోన్. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజు స్పెషల్ లంచ్ కోసం మిరియాల చారు ఎలా తయారు చేయాలో నేర్చుకుందాం. ముందుగా దానికోసం ఒక పెద్ద నిమ్మకాయ అంత సైజు చింతపండు నానబెట్టుకొని అందులో ఉన్న పిప్పిని తీసి పక్కన పడేసేయండి. తర్వాత ఒక మిక్సీ జార్ తీసుకొని అందులో 1 స్పూన్ జీలకర్ర, 1/2 స్పూన్ మిరియాలు, 4 వెల్లుల్లి రెబ్బలు, ఒక ఎండుమిర్చి, కొద్దిగా కరివేపాకు వేసి ఫైన్గా మిక్సీ పట్టుకోండి. తర్వాత అందులో కొద్దిగా ఇంగువ, కొద్దిగా పసుపు యాడ్ చేసుకోండి. తర్వాత ఇంకో గిన్నె తీసుకొని అందులోకి 2 చిన్న సైజు టమాటాలు, తర్వాత అందులోనే 2 టేబుల్ స్పూన్ల ఉప్పు యాడ్ చేసుకోండి. తర్వాత కొద్దిగా కరివేపాకు రెబ్బలు, అందులోనే కొద్దిగా కొత్తిమీరని యాడ్ చేసుకోండి. ఇలా యాడ్ చేసుకుని ఆ మిశ్రమాన్ని బాగా కలుపుకోండి చేతితో. ఇలా చేసుకోవడం వలన రసం అనేది పచ్చి కరివేపాకు, పచ్చి కొత్తిమీర కదండి, సో అందుకని రసంలో బాగా టేస్ట్ పడుతుంది, ఫ్లేవర్ బాగా తెలుస్తుంది. తర్వాత ఆ చింతపండు రసాన్ని తీసి ఇలా కలిపి పెట్టుకున్న దాంట్లో పోసుకోండి. మీకు ఎంత పులుపు కావాలో దానికి తగినట్టు వాటర్ని యాడ్ చేసుకోండి. తర్వాత స్టవ్ ఆన్ చేసుకొని ఒక ప్యాన్ పెట్టుకొని అందులో 2 టేబుల్ స్పూన్ల ఆయిల్ యాడ్ చేసుకోండి. ఆయిల్ బాగా హీట్ అవ్వగానే పోపు వేసుకోండి. తర్వాత స్టవ్ని సిమ్లో పెట్టుకోండి. అందులోనే 4 ఎండుమిర్చీలు, ఈ మిక్సీ పట్టుకున్నటువంటి ఆ జీలకర్ర మిరియాల పేస్ట్ని దీంట్లో వేసుకోండి. ఇలా బాగా కలుపుతూ ఉండండి. తర్వాత అందులోనే కొద్దిగా కరివేపాకు, కొద్దిగా కొత్తిమీర యాడ్ చేసుకోండి. ఇలా కలుపుతూ ఉండండి, సిమ్లోనే పెట్టి కలుపుతూ ఉండండి. తర్వాత చింతపండు రసాన్ని ఇందులో యాడ్ చేసుకోండి. ఇలా యాడ్ చేసిన తర్వాత స్టవ్ని మీడియం ఫ్లేమ్లో పెట్టుకోండి. ఇలా ఒకసారి దీన్ని కలిపి 5 నిమిషాల పాటు మీడియం ఫ్లేమ్లోనే ఉండనివ్వండి. చూసారా? తర్వాత ఇలా నురగలు వస్తుందండి. ఒక తెల్లు రాగానే స్టవ్ ఆఫ్ చేసేయండి. అంతేనండి, చాలా రుచిగా ఉండే మంచి జీర్ణశక్తిని ఇచ్చేటువంటి మిరియాల చారు రెడీ అయిపోయింది. మన ఛానల్ కనుక ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. ఈ రెసిపీని తప్పకుండా ట్రై చేసి చూడండి.